ดีค่ะพี่น้องค่ะ มากินข้าวนำกัน มากินข้าวนำกันจ้า ปิ้งตับไก่ ตาหน่อยซื้อมาให้ เดี๋ยวออกมาขายของ มาเด้อ มาเด้อจ้าพี่น้องจ้า กินข้าวนำกัน ตาหน่อยไปเอาหญ้าออกบ้าน ว่าเจ็บจัด ว่าเจ็บ มื้อนี้เจ็บคิงค่ะ มื้อนี้ก็ออกมาขายไส้กรอก นั่งอยู่สี่แยกคือเก่านี่ล่ะจ้ะ กินข้าวกับตับไก่ ย่างไส้กรอกไว้แล้วก็เลย จักกินข้าวจักคำก่อนนะวะ หาเทื่อลูกค้ามา ก็ กองทัพต้องเดินด้วยท้องนะพี่น้อง เขาบ่กินข้าว เขาก็เฮ็ดงานบ่ได้ หามื้อก็บ่ได้กินดอกหวา จนว่าขายไส้กรอกแล้วพุ้นละ มื้อวานนี้แล้วเร็วอยู่ เพราะว่าเพิ่นให้แจกนำ กินข้าวนำ ขายไส้กรอกนำ ชีวิตคนเฮาก็ต้องสู้แหล้วเนาะพี่น้องเนาะ บ่มีไผดอกที่บ่สู้ เฮาอาจสิมีโอกาสน้อยกว่าคนอื่นแค่นั้น แล้วก็มีความสุข พริกไส้กรอก โอ้ ตับอีหยังมาขมแท้ ตาหน่อยลาวตั้งร้านให้แล้วๆ ลาวก็ไปส่งเนเน่ให้ ไปส่งเนเน่ให้แล้วก็ เดี๋ยวซื้อข้าวมาให้ ตับไก่มาให้กินกับข้าว มื้อนี้ก็วันพระ มาเด้อ ผู้ใดอยากเฮ็ดบุญ ซื้อไส้กรอกไปถวายวัด ก็มี เดี๋ยวก็สิเอาไปถวายเพลอยู่ มีเพิ่นซื้อไปถวายวัด ถวายเพล บรรยากาศเช้าๆ ทั้งแม่เทพเพิ่นเอาอันนี่มาให้ เพิ่นเอาอันกล้วยบวชชีมาให้ ตั้งขายไปซื่อล่ะพี่น้อง กล้วยบวชชี อันนี้ก็ไก่ มีฮอดตีน แต่ว่ามันขม เงียบเหงาแน่ อันเด้อจ้า กินข้าวนำกัน มื้ออื่นตาหน่อยก็สิพาย่าไปหาหมออีกวันเสาร์ กินข้าว กินข้าวจ้า กินก็ยังแล้วกันแล้ว กินได้ คนไปไสเบิดบุ มื้อนี้วันศุกร์ วันพระพร้อมเด้มื้อนี้ กินไก่ กินข้าว ถืกเลขอยู่บ่ ฮะ ถืกเลขอยู่บ่ บ่ มากินข้าว กิน บ่ได้ถืก ว่ามันถืกเลข ถืกหยังบ่ เขาซื้อ 8 หลัก 8 อันบ่ซั่น ข้อยพาไปหา เอาบักนัตตี้ไปถิ่มนี่นี่ พาไปหามันถิ่ม ไป ไปหว่านแหบ่ นี่ไปหยัง หยุด 3 มื้อ เอา เอาคือหยุดหลายแท้ เที่ยงว่าจะถืกเลขบ่ซั่น รางวัลใดเขาไปขึ้นเงิน ปาดโธ่ ถืกอีกแล้ว ปาด เพิ่นคือดวงดีแท้วะ ตู้ รางวัลใหญ่ถืกตัว เออ เขาไปขึ้นเงินมาซั่น 3 มื้อ วันจันทร์มันสิเปิดมา แสดงว่ารางวัลใหญ่เด้นี่ โทรมาบอกลูกน้องเออ รางวัลที่ 1 ถ้าบ่แม่นรางวัลที่ 1 เพิ่นบ่ไปขึ้นดอก บอก ปาดโธ่ ตั้งลูกน้องอยู่ก่อน เออ คนดวงดีก็ดวงดีคักเนาะ ถืกแล้วถืกอีกอยู่ แต่ว่าได้ยินน้องสาวว่ารางวัลที่ 2 10 ใบ รางวัลที่ 2 10 ใบ ปาด ใบละ 200,000 จักเดียว ใบละ 200,000 เด้ รางวัลที่ 2 คือยังเอื้อยทองใสถืก รางวัลใกล้เคียงบ่ได้ล้าน รางวัลหยัง จักรางวัลใดมัน เอ้ยก็บ่รู้ แต่ว่าได้ยิน แต่ว่าข้อยถืกรางวัล ข้อยถืกรางวัล ข้อยไปขึ้นเงิน ข้อยไปที่ลาด ข้อยไปขึ้นเงิน ขอโทษ เพิ่น ขึ้นเครื่องเด้ เครื่องบ่ายน่ะ ติ แต่ว่าข้อยก็สิไปหา เห็นไอ้ไส้บ่ เห็นอยู่ ย่างไปบ่หั่น รางวัลใหญ่แหล้ว คันบ่รางวัลใหญ่เพิ่นสิไปขึ้นหรือเนาะ เพิ่นก็บ่อยากเว้าดอกเนาะ เป็นเรื่องของเพิ่น แม่น เฮาก็บ่อยากสอนเพิ่น เพิ่นแค่ว่าไปขึ้นเงินก็แล้วเป็นตัว แม่น ถืกรางวัล เออ ตั้งแต่นี้เพิ่นถืกรางวัลที่ 1 มาจักงวดแล้วนี่ สาม สองสามเทื่อแล้ว สองเทื่อสามเทื่อแล้วเนาะ รางวัลที่ 1 ก็ได้ แต่ว่าอัน 09 นั่นเห็นมาอ้างนั่นประมาณ 15 ใบนี่ล่ะมาบ้าน ติ 09 ว่าลูกชายจับให้ว่าซั่น ว่าป้ายใหม่ เปลี่ยนป้ายนี่ล่ะ เปลี่ยนป้าย รถใหม่ ดวงดีก็ดวงดีคัก ดวงดีแน่ ก็ทำบุญเด้ เออ ทำบุญมันแฮ่งขึ้นเลยเจ้า แฮ่งเฮ็ดบุญแฮ่งขึ้นแล้ว เจ้าอย่าเว้าไป อย่าแพ้ เพิ่นบอกสามตัวสุดก่อนยังบ่เอาเลย ยังบ่เอานำเพิ่นติ เพิ่นบอกคักๆ นี่ สามตัวตรงนี่ ยังบ่ซื้อ เจ้าว่าคนบ่มีดวง เย้ก็เซาเล่นเลขแล้ว ซื้อแต่ลอตเตอรี่ใบสองใบพอแล้ว เซาซื้อใต้ดิน ซื้ออยู่เด้ แท้ไปเป็นดิน เนาะ เห็น บ่เห็น คนเฮา เห็นเพิ่นถืกไหม คือ เพิ่น บ่แน่ จักว่าเพิ่นเฮ็ดบุญนำอีหยังเนาะ เพิ่นยังได้ เข้าใจคือกันกับเจ้า ข้อยก็บ่เข้าใจคือกันกับเจ้าน่ะ แต่ว่าเพิ่นสร้างอีหยังกินอีหยังมา เนาะ เพิ่นจังถืกปานนั้น เฮานี่ติ เป็นงกๆ งกๆ อยู่นี่ละ โอ้ย เย่เอาว่า มันคืออยู่งาน เสียไปถึงงานรางวัล นี่มาตั๋วหั่น เอา ตั๋วจั่งใด๋ หมู่ข่อยหยุดงานอยู่นี่แหม จะเห็นบ่นี่ เปิดงานวันจันทร์นี่